এ, আমার কিতা মান সম্মান নাই নি, হ্যাঁ? গাঁওর মানষর গেছে আমি কিলা মুখ দেখাইমু? চুরির ঘরো দিতা আছলা নি, হ্যাঁ? সারা জীবনে যা ইজ্জত জমাইছলাম, সারা খুয়াইলাম। গাঁওর মানষর গেছে মুখ দেখাইতাম পারমু নি? আইজ বারো গো, আইজ বারো। আইজ বারো, বারো। আমার ইজ্জত আর রইল নি। আইজ তুমারে আমি লাঠি দি বাড়িয়া মারতাম না। লাঠি দি বাড়িয়া মারতাম না, কাছি দি বুঝাইয়া মারতাম। আমি কিচ্ছু বুঝিয়ার না, আমি কিচ্ছু বুঝিয়ার না। আমারে কে গিয়া কইছিল আমারে গরু দিতায়? দিলায় তো দিলে গরু, ইগু আমার কথা অইলো চুরির গরু কেনে দিলায় বে? এমন কেনে ওরি তোর কিতা আমি করছি বে? আমি যে ডাকি তুমার ফুতায় নানি, ফুতায় নানি, আমি যে ডাকি তুমার ফুতায় নানি, খুলো না কেনে, খুলো না কেনে, ইনো কিতা, ইনো কিতা? হ্যাঁ? এখন কিছু কানে দি যার না, এখন কিছু কানে দি যার না, মানে আমার মাত। হ্যাঁ? দরজা লাগাইয়া কত সময় বইবা? কত সময় বইবা দরজা লাগাইয়া? এক কাম কর, তুই বারো নাইলে আমার লাগি আধা কেজি বিষ লইয়া বারো, আমি খাইয়া মরি। আমি তো আর মুখ গাত দেখাইতাম পারতাম না বে। কিতা করো, কিতা করো, কিতা করো? আমি ডাকি এখন নানি, ফুতায় নানি। কানে দি ফুতায় নানি আমার মাত। ও মাই গো, আমার ইজ্জত নাই রে। আমি গাত কিলা আর মুখ দেখাইমু রে, আমি চলে গেছি। কিতা বা, কই গেছলায়? না, গরুর কুটা মারাত আছলাম। হ্যাঁ? তুমি আমারে মারতায় নি? না বা, গরুর কুটি মারাত আছলাম। হ্যাঁ? তুমি আমারে গরু কইলায় নি? গরু কইছি না বা। ইটা কিতা মাতো বা তুমি? গরু কইছি না বা, তুমি উল্টা বুঝো কেনে? হ্যাঁ? তুমি উল্টা বুঝো কেনে বা? হ্যাঁ, আমি কিতা কাল নি, আমি উল্টা বুঝিয়ার? তুমি আমারে কইলায় মারতায়। ও গো, আমি গরু। গরুর কুটি মারাত আছলাম। উল্টা খালি বুঝো। হ্যাঁ? খালি উল্টা বুঝো কেনে বা তুমি রে বা? ইস। হ্যাঁ? গরুর কুটা মারাত আছলাম তুমারে, ওই তুমি বুঝো না নি? গরু ডুলানিত আছলায় নি? ওই, ওই। যে গরু ডুলানিত আছলায়, এখন কও না নি, আমি কিতা বুঝি না নি? হকলতা বুঝো কিন্তু উল্টা বুঝো। আমি কিতা কাল নি? বুঝি না নি আমি? বুঝো দিও বা আরো। কদ্দু আমার। দাঁড়িয়ে মানে তে, বুঝছি তো, যাও কি? ও, বলা বুঝা গেলে নু কইলা, গরু উরু কইলা, আমারে মারতায় কইলা। কিচ্ছু বুঝা না কিতা মাতো। আমি কিতা কাল নি, বুঝিয়া কইলে আমি বুঝি না নি? বুঝিয়া কইলে বলদেউ বুঝে, কথা আছে না নি ইতা? কি বুঝার বলা আইছইন যে নাকি কিচ্ছু আমি বুঝি না। আসসালামু আলাইকুম। হ্যাঁ? সালাম করছি। ওয়ালাইকুম সালাম। ভালা আছইন নি হুজুর? জি, ভালা। তুমি ভালা আছো নি? হ্যাঁ? ভালা আছো নি ভাইয়া? ও, ভালা আছি। সুমনদা বাড়ি আমার টিফিনটা, কইন জানো, আমার একটু লেট অইবো, আমার হুজরার কোনাত রাখি দিতা। সুমনদা বাড়ি আমার টিফিন, আমি এখানো যাইয়ার গি, একটু লেট অইবো, কইন জানো আমার হুজরার কোনাত ও, টিফিন রাখি দিতা। Tiffin, tiffin. ও, টিফিন। আচ্ছা, ইতা বুঝছি, ইতা সমস্যা নাই, আমি কইমু। কই আমার একটু লেট অইবো। ইতা সমস্যা নাই। টিফিন। আচ্ছা, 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 ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ লতিফ রে! এ লতিফ! এ লতিফ! তুই ইনো কিতা করস বন্ধু? গাছ বাছরে নি? ও রে, একটা পারুয়া অইছে, আর ডবল গাড়ি আর বকুলা জানি। এ, ভাই, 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 দিয়া, ভাই, দিয়া। ও নো। ভাই, দিয়া। ও গাড়ি এ, কুটালা অফিসার গুলো দেখছত নি? এই কুটালা অফিসার গুলো। কি জাত ঘাস অইছে? পারুয়া বা কথা। এ? যে ঘাস অইছে, বুঝছো নি? ফাড়া যাইতে কিতা লাগিবে, এই? আর না বা, ওই দেখো, ওই দেখো, তা ঘাস অইছে নি? ঘাস, ঘাস অইছে, এখন হুন। ওই যে কুটালা অফিসার গুলো সত্যি গিয়া আমারে সার দিল। বলে 20 কেজি সার দিতাম আমার অডিওর মাঝে। সারা জ্বলিয়া আমার ছাই অই গেছে কি বলতা? আমি ঘুরে পাইয়ার না তোকে, কুটালা অফিসার গুলো সত্যি। ইগো আমারও তো ওষুধ খাইলো, ওই দেখো, কিতা টান অইছে। হ্যাঁ? আমারও ওষুধ দিয়া গেছে, ওই দেখো, কিতা টান দিয়া দিছে। কিতা কস? ও কুটালা অফিসার বা, আমারও ওষুধ দিছে। ওই দেখো, কিতা টান অইছে। তোর ওষুধ দিছে নি, তোর টান সুন্দর অইছে। সুন্দর অইছে, আগতেই ভালা অইছে। তে আমারে যে জ্বালাইয়া গেল কি বলতা? তোরে তো ওষুধ দিল নি, আমার তো বিষ দিয়া গেছে কি বে? না, বাবা, ওষুধ ওই যে দিছে। বা কত জোয়া দিছে, জ্বলিয়া নাই অই গেছে কি আমার অবস্থা। তোমারে কইছে কিমান 2 কেজি, লাইছে কিমান 5 কেজি। এ কইছে আমারে, কইছে আমারে 20 কেজি সার দিতাম আর নিয়ানো। 20 কেজি কইছে? আমার কানে হুনছি। না বা, এগু তো ভালা শিক্ষিত অফিসার বা, যে নামি দামি অফিসার। মৌলভীবাজার মাঝে বড় অফিসার এ। তে মনে হয় 10 কেজি কইছে, আমি 20 কেজি দিলাইছি না কিতা? ওলা, ইবা তুমি মনে হয় বলান সারিচ্ছো রে। এ? তুমি বলান দিলাইছো। আমার খাইলো রে, আমার কানে আমার একলতা খাইলো, আমার যারা খেয়েছে এখন। হুনো চাচা, ভালা একটু যুক্তি কিতা কস বুঝছি না। ভালা একটু যুক্তি দেবা, হুনো। ভালা একটু ডাক্তার দেখাও, হুনো, ইয়ত পাও তোমার প্রাইভেট ডাক্তার এগু আয়, বুঝছো নি? এ বেটা, তুই আমার লগে ঢং করস নি এখন? এখন আমার প্রাইভেট পড়ার সময় রইল নি বে? আমি বুড়া অইয়ারলাম, এখন প্রাইভেট পড়তাম নি? প্রাইভেট পড়তে না বা, প্রাইভেট ডাক্তার, কানর ডাক্তার। এ? কানর ডাক্তার আয় অনো ইয়ত। কত ডাক্তার অখানে দি হারাইলাম, অখানে দি হারাইলাম, আমার কান আর ঠিক অইন না। আর ডাক্তার কইস না তুই আর। অগু দেখা আর প্রাইভেট মারাইস না, আমার খেত শেষ। সবতা চলিয়া যাই গেছে গি। একবার অগু দেখাইলিও পরীক্ষা করিয়া, কিতা ডাক্তার ভালা আছে, আমার নামি দামি ডাক্তার। ও আবার মাতত, আবার রাগ। এই আমি পরীক্ষা দিতাম কিতা, এই? আমি কিতা পরীক্ষা দেওয়ার সময় নি, হুরুকালো পরীক্ষা দিছি স্কুলে। পরীক্ষা না, আবার পরীক্ষা করিয়া দিব তোমারে। হ্যাঁ? তোমারে পরীক্ষা করি দিব, তোমার ভালা, ইগু ডাক্তার ভালা ভাই, ইগুর বিজেট কম, এর সরকারি ডাক্তার। উসমানীত থাকে, বুঝছো নি? আর বেশি বুঝিস না রে বা, তুই আর বেশি মাতিস না। না, না, না। অগু দেখাইলি, অগু দেখাইলে মনে করো। আর ডাক্তার দেখে না, হকলতা চলিয়া যাই গেছে, আর ডাক্তার দেখে সময় রইছে নি? হর তো ডাক্তার। ও। ওটা কানে হুনে না, দেখো, কিতা খেত করছিল, আমার যে ভালা খেত অইছিল তা। ও সুমন বাড়িত নি বা? ও সুমন। এ? সুমন। কিতা বা, কিতা অইছে? মেসাবে কইছইন, তোমার নানার বাড়িত গ্যাস টিফিন দেওয়া লাগতো না, তাইন থাকতা নায়। হুজুরর নি? হ্যাঁ? হুজুরর নি? ও, হুজুরর টিফিন লাগতো না, তাইন যাইবা গি কানো? কেনে, কিতা লাগতাম না? হ্যাঁ? দাওয়াতো গেছইন গি? হ্যাঁ? দাওয়াতো নি, দাওয়াতো। ও, কানো যাইবা গি কইছইন, টিফিন লাগতো না। ভালা অইছে, আম্মাও বাড়িত নাই। এ, কিতা কস? ও বা, যাওগি বা, কইছি যাওগি। আস্তে কস, আমি হুনিয়ার তো। ও, যাওগি, যাওগি। যা, যা, দিস না টিফিন, কইলাম। না, আবার কেন দিবি? ও, ডাক্তার বাড়িত নি বা? ও, ডাক্তার। হ্যাঁ? কি ডাক্তার অইছইন, কুনু খবর নাই, কিচ্ছু নাই। ডাক্তার? এ, কিতা বা? তুমি দেখি অখন? কিতা ঔষধ দেও, কিচ্ছু অয় না। ইগিয়ে কয় আমি কানে হুনি না, ইগিয়ে কয় আমি কালুয়া, ওটা, ওটা। আমি কিতা কালুয়া নি? তুমি 10টা মিনিট বও, আমি আইয়ার। তুমি তো আগেও টেকা দিলায় না। হ্যাঁ? তুমি আমার টেকা? তোমার গেছে আমি এই ডাক্তারর লাগি, তুমি আমার খালি টেকা টেকা করো কিতা লাগি? তুমি আর টেকা দি কিতা, টেকা আমার বন্ধ, আর টেকা লইয়া কি মাইর করিয়ার? ও টেকার মাত তুমি মাতো খালি। তুমি যাও, আমি তোমার ডাক্তার দেখাই না। আচ্ছা, বও, আমি আইয়ার। হ্যাঁ? ইমার্জেন্সি রুগী দেখি আইয়ার। টেকা কখনে, টেকা কখনে? টেকা দি কিতা করতায়? বও, আইয়ার আমি। পাগল ছাগল কান থাকি আইছে। তে কিতা করছো বা? জ্বালাইলিছো দেখি। তে জ্বালাইলায় কিলা? হ্যাঁ? তে জ্বালাইলিছো। হেগুর বাড়ি জ্বলছে বে। ওরাস বা, ওরাস। বাড়ি জ্বলি গেছে নি? ওরাস জ্বালাইলিছো, ওরাস। ও, অগুন নি? ওই, ওই। ইগুন তো জ্বলি গেছে বা, অফিসার এগু আইলে বুঝছো নি? আইয়া কইলে 20 কেজি নিতাম বুলে, সার আনিয়া আনো। সার দিতে জ্বলি গেছে গিয়া হকলতা। ও জাগাত নি? হ্যাঁ? ও জাগার মাঝে নি? ও, অনো 20 কেজি সারছি। ওই অফিসার নি না আর কিচ্ছু? দূর বা, প্রফেসর নায় বা, অফিসার আইছিল বা, কুটুট লাগাইয়া। ও যুক্তি দিছে নি তোমারে? হ্যাঁ? ও যুক্তি দিছে নি বা? ও বা, আস্তে কও না নে হুনিয়ার, তুমি যে বুঝো না নি, ওলা কইলে ওই 20 কেজি সার দিতাম অনো, দিলাম আনিয়া জ্বলি গেছে হকলতা। তুমি ওরা মাতছো না বা, ও ভাই, বুঝছো নি, আর তুমি আমারে দুঃখ দিও না। আমি যে কুনু রকম দেখি হয়নি আমার খেত কথা। ও যাও গি, ও যাও গি ভাই, আমার চানিও না, চানিও না, চানিও না। ওরা আমি আর কই বাড়িত আগুন লাগিয়ে যাই কইরা। যাও। এমনি অফিসারে সাথে আইলো, তুমি আইছো অন্য দিও। ওই। হে, গালিয়া নি? আমি আইলাম, বালা কথা কইলাম। হে? তুমি দেখি আমারে আবার হে? এরা উন্নয়ন কুদাল ধরানি, ওই ধরানি কুদাল। গালিয়াইলে ভাই, ধরানি, গালিয়াইলে ভাই, বালা ঠিক জানো। সালাম আলাইকুম। ওয়ালাইকুম। ভালা আছইন হুজুর? ও, সুমন, কিতা খবর? ভালা আছইন? ও, যে যাইতা কানো? ও, অনো প্রাইভেটো যাইতাম। সুমন, এদিন টিফিন দিলা না বা? ইয়াল্লা হুজুর, ইতা কিতা কইন? কালুয়া যেন কইলা আপনে দাওয়াতো যাইবা গি, আমি টিফিন দিতাম না। ও, তানরে কইলাম আমার একটু লেট অইবো আইতে। কইছি হুজরাত রাখিয়া দেওয়ার লাগি টিফিন। তো তাইন তো কানে একটু কম মনে অয়। তে আমি কইছি এখানে, তাইন হুনছইন না ওখানে। আপনার মনে অয় কানিত কষ্ট অইছে না নি? আচ্ছা সুমন, তে আর যাও আর অইছে, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ দিলে টমেটো তো ভালা অইছিল। আর থুড়া যত্নর অভাবে আরো ভালা অইলো নে। কুনবায় করতায়, ওবায় করতায় না হবায় করতায়, বন্দে দি বাড়ি বায় হকলবায় জ্বালা। এই, এ মাদারুল নি বে? ওবায় রে, ওবায়, ওবায়, ওবায়। চাচা, কিতা বা? পাইছত নি? কিতা করো? হ্যাঁ? কিতা করো এবার চাচা? হ্যাঁ? কালুয়ার ঘরর কালুয়া কানে হুনে না। না, কিচ্ছু না। ওই নি আমারে জোর। মসদ্দরর নাম্বারটা লাগাইয়া দে চাই। এক মোবাইল চালাইরা রে বাবা রে। হ্যাঁ? মসদ্দর। হ্যাঁ? মসদ্দর রে নি? মসদ্দরর মোবাইলটা লাগাইয়া দেবে। বাহ, দিয়ার। টেকা পাইতাম 500, আইজ কয়দিন অইছে খবরও নাই তার। দে না নি? নিত না বে, আমারে দিত, কানেও তুই হুনস না। আমার 500 পাইতাম। বুঝিয়ার রে বাবা, বুঝিয়ার। এ লাইনো নাই বা, ফোন ধরের না, লাইনো না তার। মসদ্দির লাইনো নাই। এ, তুই আমারে লাইনর কথা কস নি, আমি লাইন করার, আমার লাইন করার বয়স অইছে নি এখন? এমন গাই এগুলি আমার পড়ছি মুসিবতর মাঝে। দূর বাবা। আমার যা ইজ্জত আছে সারা খাইলিছে। এখন তুই বাকি গেলে আমার লাইন করি, এই আমার অবশ্যই তুই লাইনর কথা তুই কস, আমার ইজ্জত রইব নি বে? বেটার বিপদ। কিয় লাইন? দূর হ, ধরো তোমার মোবাইল। কই একটা বুঝে একটা। পাখনা বানা ফুয়াইন্তে কি ইকছইন লাইন, এই লাইন কিতা বে? এই তুমরা লাগান তাতে আমার লাইন। ফাইলই তোরে, ফাইলই রে। যা ফাইলই। এ দূর, হরন থাকি। মোর কি করে, মোর কি আলা? হ্যাঁ? কি মানে কইয়া গেল কিতা লাইনে? আমি লাইন, লাইন করতাম। হ্যাঁ? কই লাইন, লাইন করতাম। এই উবা। এই বান্দির ফুয়া উবা।